안녕하세요, 송관의 캠핑입니다. 네, 여러분 이제 아침 저녁으로 꽤 날씨가 쌀쌀해졌습니다. 그 얘기인즉슨 뭐 캠핑을 하시는 분들이건 아니면 뭐 난로나 보일러를 운영하시는 분들이건 이제 장작을 많이 사용해야 될 그런 계절이 다가오고 있다는 얘기고요. 그래서 실제로도 지금 장작 주문이 꽤 늘어나고 있는 상황입니다. 그래서 이번 영상부터 몇 편으로 나눠서 슬기로운 장작 생활이라는 주제로 장작에 관한 이야기를 좀 해볼까 합니다. 주로 장작의 종류별로 어떤 특성이 있고 어떤 상황에서 어떤 장작을 쓰는 게 좋은지 이제 이런 내용을 설명을 좀 드리려고 하고요. 오늘 제일 먼저 설명드릴 내용은 바로 쪼갯목입니다. 바로 영상 시작하도록 바로 설명 시작하도록 하겠습니다. 네, 지금 제가 이렇게 장작을 좀 가지고 나왔는데요. 오늘 설명드릴 쪼갯목이 지금 보시는 바로 이 장작이 쪼갯목입니다. 이 쪼갯목은 뭐 다 똑같은 참나무로 만드는 장작이지만 참나무 원목을 이렇게 그 절단만 해놓은 이런 형태의 장작을 절단목이라고 하고요. 이렇게 절단된 장작을 4쪽 또는 2쪽으로 이렇게 쪼갠 장작을 쪼갯목이라고 합니다. 뭐 간단하죠. 절단만 한 절단목, 그 다음에 더 여기서 4쪽이나 2쪽으로 쪼갠 장작을 쪼갯목, 그 다음에 이제 뭐 더 얇게 쪼갠 요런 이제 캠핑 장작 이렇게 있는데 이 쪼갯목은 주로 어떤 분들이 사용을 하시냐면 난로를 사용하시는 분들이 난로를 처음에 가동을 했을 때 강력한 화력으로 빨리 좀 따뜻하게 하고 싶을 때 이 쪼갯목을 사용을 하거든요. 그리고 캠핑을 하시는 분들은 이 캠핑 장작만 사용을 했을 경우에는 화력은 좋지만 너무 그 버닝 타임이 짧죠. 너무 빨리 타버리기 때문에 조금 오랫동안 불멍을 하기 위해서 이 쪼갯목을 사용을 합니다. 그런데 이렇게 그 목적에 맞게끔 쪼갯목을 사용을 하려고 하면 이 쪼갯목도 건조 상태가 굉장히 중요하거든요. 사실 저희가 장작 공장을 처음 시작할 때만 하더라도 이 절단목이나 쪼갯목을 화목장작이라고 하는데, 화목장작 같은 경우에는 뭐 캠핑 장작도 그렇지만 건조를 거의 안 하고 판매를 하는 곳들이 많았어요. 그냥 나무를 야적장에 받아서 몇 달간 이렇게 야적장에 방치를 해두고 그걸 이제 자연 건조를 했다고 하고 주문이 들어오면 그때 이제 자르고 쪼개 가지고 이제 판매를 하고 그런 경우가 많다 보니까 이제 좀 고급 벽난로를 사용하시는 분들은 젖은 장작을 태우면 일단 연기도 나고 또 이제 난로 연통이 막히거나 해서 또 난로를 수리를 해야 되는 경우도 생기고 그랬어요. 근데 요즘에는 이제 좀 건조를 많이 하는 추세로 바뀌고 있어요. 근데 저희도 마찬가지로 작년까지는 겨울 시즌이 지나고 한 2월 3월 달서부터 자르고 쪼개서 한 5, 6개월 이상 건조를 시키고 이제 가을 시즌이 오면 이제 그때서부터 판매를 하기 시작했는데, 작년이나 올해 같은 경우에는 뭐 장마가 아니라 이제는 건기, 우기라고 해야 할 정도로 비가 굉장히 장시간 오랫동안 오고 있습니다. 제가 지난 8월 달에 날씨 달력을 보니까 전국에 비가 안 온 날이 5일밖에 안 되더라고요. 5일인가 6일 정도밖에 안 돼요. 그러니까 계속 비도 많이 오고 습한 날씨가 계속 된다는 얘기고요. 그러다 보니까 지금 이제 이렇게 쪼갯목이나 절단목 같은 화목장작의 주문이 막 들어오고 있는데,
저희가 판매를 하기에 앞서서 건조 테스트, 이제 착화 테스트를 해봤더니 아직까지 연기가 좀 많이 납니다. 그리고 저희가 이 캠핑 장작과 함께 같이 판매하는 뭐 반반이나 쪼갯목 주문하신 분들도 그 예전에 이렇게 리뷰들을 고객분들의 반응을 살펴보면 이 쪼갯목에서 자연 건조를 6개월 이상 했음에도 불구하고 연기가 많이 난다는 그런 좀 리뷰가 많아요. 그래서 저희가 올해에는 굉장히 긴 시간 동안 준비해 왔는데 대형 건조장을 설치를 했습니다. 그래서 저희 송간의 장작은 절단목이나 쪼갯목도 인공 건조를 해서 판매를 하고 있습니다. 그러면 제가 뭐 말로 설명드리는 것보다 이 자연 건조를 한 쪼갯목과 건조기에서 인공 건조를 한 쪼갯목의 그 착화 테스트 영상을 한번 보여드리고 설명 이어가도록 하겠습니다. 네, 제가 지금 이제 쪼갯목을 이렇게 준비를 해 봤는데요. 이쪽 오른쪽에 보이시는 장작은 건조기를 통해서 인공 건조를 한 쪼갯목이고요. 그 다음에 왼쪽에 있는 이 쪼갯목은 한 2월, 3월 정도에 쪼개 놓고 자연 건조를 한 5개월 이상 한 자연 건조 쪼갯목입니다. 그러면 제가 저희 영상에서 몇 번 설명드렸던 이 파이어 깍두기 착화제를 이용을 해서 한번 두 장작에 불을 붙여 보도록 하겠습니다. 네, 자연 건조만 한 쪼갯목과 그 다음에 건조기로 인공 건조를 한 쪼갯목의 그 착화 테스트 영상을 보셨는데요. 지금 제가 테스트한 것처럼 이렇게 착화제 하나만 가지고 쪼갯목에 불을 붙이는 경우는 거의 없을 거예요. 대부분 뭐 종이나 불쏘시개를 이용을 해서 밑불을 만들어 놓고 이제 그 다음에 이제 쪼갯목을 넣어서 불을 붙이는데, 아마 그렇게 불을 붙였으면 저희 그 자연 건조만 한 쪼갯목도 불이 붙었을 거예요. 하지만 저희가 그 건조기로 인공 건조를 따로 한 쪼갯목은 이 조그만 나무 조각 착화제 하나만으로도 불이 붙는다는 거를 보여드리고 싶었고요. 그렇기 때문에 이 쪼갯목을 사용하면서 이 불 붙이기 어려우면 어떡하지 라고 고민하시는 분들, 그리고 좀 더 강력하고 많은 열량을 내서 빠르게 난방 효과를 느끼고 싶은 분들, 그리고 이 장작을 태워서 연기 때문에 주변에 민폐를 끼치면 어떡하지 라고 걱정하시는 분들은 저희 송간의 장작에서 판매하고 있는 그 건조기 건조를 더 거친 인공 건조 쪼갯목을 사용하시면 좋을 것 같습니다. 이 점 꼭 참고해 주시고요. 그리고 캠핑 가시는 분들은 간혹 그런 분들 계세요. 이렇게 송간의 장작은 다 좋은데 너무 빨리 타서 문제다. 이런 분들은 캠핑 장작만 사용하지 마시고 저희가 판매하고 있는 뭐 반반 장작이나 쪼갯목 이런 제품들을 같이 이용을 하시면 조금 더 연소 시간을 길게 유지할 수 있어요. 그래서 그냥 캠핑 장작만 태우는 경우와 캠핑 장작에 쪼갯목을 같이 섞어서 태우는 경우에 그 연소 시간을 비교해 보는 영상을 보여드리겠습니다. 네,
파이어 깍두기를 이용을 해서 네, 불을 붙여 보겠습니다. 지금 캠핑 장작은 총 6개를 불을 붙일 거고요. 그 다음에 쪼갯목과 캠핑 장작은 캠핑 장작 3개와 쪼갯목 하나를 사용을 해 보도록 하겠습니다. 네, 보시는 것처럼 캠핑 장작만 사용할 경우와 캠핑 장작에 이제 쪼갯목을 같이 섞어서 사용을 할 경우에 그 연소 시간의 차이를 비교하기 위한 영상을 보셨고요. 네, 쪼갯목을 섞어서 같이 한두 개씩 사용을 해 주시면 훨씬 더 긴 시간 동안 불멍을 하실 수가 있습니다. 그리고 오늘 영상에서는 제가 그냥 시간 비교를 하기 위해서 추가 장작을 투입을 안 했는데, 원래 정상적인 사용 방법은 캠핑 장작으로 불을 이제 밑불을 크게 붙여 놓고 그 후에 쪼갯목을 투입을 하고 그 후에 이제 캠핑 장작을 한두 개씩 조금씩만 더 추가를 해 주시면 예, 연기 없이 예, 활활 타는 불멍을 하실 수가 있습니다. 아무래도 쪼갯목은 캠핑 장작보다 두껍기 때문에 캠핑 장작과 비교해서 연기가 아주 없을 수는 없어요. 그렇기 때문에 이렇게 불을 유지를 하면서 연료를 두꺼운 거를 중간에 투입해 주신다 생각해 주시면 될 것 같습니다. 네, 오늘은 쪼갯목에 대해서 설명을 드렸고요. 그리고 더불어서 이제 저희 그 캠핑 장작 사용하시는 분들이 종종 그런 리뷰를 많이 달아주세요. 저희 칭찬이지만 너무 잘 타서 문제다, 송간의 장작은. 그런데 그런 분들께서는 앞으로는 예, 쪼갯목을 이렇게 같이 뭐 반반이나 쪼갯목을 구입을 하셔서 같이 쪼갯목을 같이 태워 주시면 예, 조금 더 긴 연소 시간을 예, 조금 더 길게 불멍을 하실 수 있을 것 같습니다. 뭐 사실 물건을 판매하는 사람의 입장에서는 예, 뭐 저희께 너무 빨리 타서 길게 불멍하기 위해서는 저희 장작을 더 구매해 주세요가 어떻게 보면 맞는 답일 수도 있는데, 예, 저희 고객님들의 또 주머니 사정을 전혀 고려를 안 할 수 없기 때문에 제가 이렇게 알려드리는 거고요. 예, 항상 불을 다루는 일이니만큼 안전에도 각별히 좀 주의하시고 예, 따뜻하고 즐거운 불멍 하시면서 즐거운 캠핑 하시기를 바라겠습니다. 저는 다음에는 주먹 장작에 대해서 설명해 드리는 영상으로 찾아뵙도록 하겠습니다. 감사합니다.